ยบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานที่ตั้งสถานีวิทยุ ตลอดเถิงยัง ทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี เสียงบ่ออกก่าแม่ ปิดเพลงเจ้า ปิดเพลงเจ้า โอ้ เพลงแหมแล้ว เออ เพลงแหมแล้ว เออ เพลงแหมแล้ว ด็อกเตอร์จิรศักดิ์ ปันลำ ผอ.สถานี น้องแอม พัชริยา ฟองจันตา ด็อกเตอร์เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคนะ น้องเดียว อนุพงษ์ ตาจินะ ช่างเทคนิคของสถานี ผู้ตี้อยู่เบื้องหลังก๋านทำงานของครูบาอาจ๋ารย์ ทำหื้อสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ได้ขับเคลื่อน ได้ออกอากาศ ตั้งแต่ต๋อนเจ๊าต๋อนเถิงต๋อนค่ำ ยามแลงและยามดึก 4 ทุ่ม ทุกๆ วัน ขอขอบคุณเจ้าหน้าที่สถานีและผู้มีส่วนเกี่ยวข้องทุกคนทุกท่านเน่อ อ้าว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้วันตี้ 24 วันตี้ 24 เดือนธันวา 2567 งานปอยหลวงวัดบรรพตสถิต เหลือเวลาอีก 1 วัน วันตี้ 25 วันพรุ่งนี้วันเดียวตี้จะเตรียมก๋านเตรียมงาน ตะเตรียมเกียมดาสิ่งต่างๆ วันตี้ 26 ก็จะเป๋นวันกิ๋นวันตานแล้วเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายเน่อ ศรัทธาญาติโยมหลายผู้หลายท่านก็แจ้งมา บอกว่าจะเอาโฮงตานมา จะไปร่วมงาน บางพ่องก็บอกว่าจะไปฟังซอ บางพ่องก็จะมาเอาปฏิทิน หลวงปู่จะเอาปฏิทินมาไว้ หลายๆ คนก็จับจองกั๋นไว้จะมาเอาปฏิทิน ก็ อ่ะ แล้วแต่ศรัทธาเนาะ นัดหมายกั๋น ขอหื้อมาเต๊อะ ก็ดีใจ๋แล้ว ถ้าศรัทธาอี่ป้ออี่แม่ได้มาแอ่วหากั๋นเนาะ เออ วันนี้ศรัทธาญาติโยมตังหลาย วัดบรรพตสถิตของเฮาจะมีงาน ก็เตรียมก๋านเตรียมงานอิดเหนื่อยเหมือนกั๋นเนาะ อาตมานี่ตั้งแต่ต๋อนเจ๊าเถิงต๋อนเย็น ก็พักสักกำเนี่ยมาสรงน้ำ แล้วก็มานั่งจัดรายก๋าน มันเป๋นงานตี้ต้องเร่งต้องรีบทำเนาะ อยากจะทำหื้อมันสมบูรณ์ มันเรียบร้อย สมเหมาะเปิงกับปอยหลวง ศรัทธาญาติโยมมาก็จะได้หันว่า โอ้ งานปอยหลวงนี่เปิ้นเตรียมก๋านเตรียมงานจัดสถานตี้ดีเลย นะ อ้าว ปบปะกั๋นแล้วจะปาศรัทธาไหว้พระสวดมนต์เนาะ ทำวัตรเย็นสักเล็กน้อย ผ่อสังเขป กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตา สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ อ้าว ศรัทธาไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้วเนาะ ต่อไปก็จะได้นำสาระธรรมมาแบ่งปัน มาสนทนา มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้พินิจพิจารณาใคร่ครวญนะ นำไปใจ๊ประโยชน์ในชีวิตของเฮาเนาะ หลายวันก่อน ถัดตลอดต่อเนื่องมาแล้ว 3-4 วัน ตี้อาตมาได้นำเรื่องราวของมงคลชีวิตนะ อันเป๋นสาระธรรม อันเป๋นมงคลตี้พระพุทธองค์ได้ทรงตรัสแสดงไว้หื้อกับชนชาวชุมพูทวีปตี้มีข้อขัดแย้งกั๋นในสมัยนั้น ว่าอะหยังเป๋นสิ่งตี้เป๋นมงคลตี้สุดในชีวิต คนนั้นก็ว่าอันนั้น คนนี้ก็ว่าอันนี้นะ สุดท้ายแล้วนะ ก็มีคน เมื่อมีปัญหาเถิง 13 ปี๋เนาะ เดือดร้อนไปเถิงปุ้น เตวบุตรเตวดาก็ทะเลาะเบาะแว้งกั๋นว่า โอ้ สรุปแล้วอะหยังมันเป๋นมงคลตี้แท้จริงของมนุษย์มันมีหรือไม่ หรือไม่มีเนาะ สุดท้ายนะ ศรัทธาญาติโยม ก็ พระพุทธองค์เมื่อทรงถูกถามนะ ก็ได้ทรงวินิจฉัยและก็บอกว่าสิ่งตี้เป๋นมงคลชีวิตนี่มีอยู่ 38 อย่างนะ อาตมาก็ได้สรุปรวมไปในวันแรกตี้ก่อนตี้จะนำมาแจกแจงหื้อศรัทธาญาติโยมได้ฟังเป๋นข้อเป๋นข้อต่อมาอีก วันนี้ก็มาเถิงข้อตี้ห้านะ ลำดับข้อแรกตี้ผ่านมาก็ อเสวนาจะพาลานัง ก๋านไม่คบคนพาล ปัณฑิตานัญจะเสวนา ก๋านคบหากับบัณฑิต นี่ได้อู้จ๋าไปแล้วเนาะ อันนี้ก๋านคบหาบัณฑิต ก๋านบูชาบุคคลตี้ควรบูชา ศรัทธา ข้อตี้สาม ข้อตี้สี่ ก๋านอยู่ในประเทศ หรือว่าในสถานตี้ตี้เหมาะสมต่อตั๋วเฮา แล้วก็วันนี้ก็ข้อตี้ห้านะ ศรัทธา มงคลชีวิตข้อตี้ห้า ก็คือปุพเพกตปุญญตา ปุพเพกตปุญญตา ก๋านเป๋นผู้ตี้มีบุญอันกระทำไว้แต่ก๋านก่อน ก็คือเป๋นคนตี้สั่งสมสะสมบุญ ก๋านก่อน ก๋านก่อนนั้นก็ได้ทำบุญไว้ ณ ปัจจุบันนี้ก็ทำต่อไปแหม อันนี้จึงจะเป๋นมงคล มงคลข้อนี้ได้มีเป้าหมายว่า ก๋านเป๋นผู้ตี้ทำบุญมาก่อนนั้นเป๋นมงคล เพราะว่ามันจะทำหื้อตั๋วของเฮานี้มีบุญต่อไปในปายหน้าแหมเนาะ ศรัทธาญาติโยม เนาะ วันนี้ก็จะต่อเนื่องจากก๋านตี้บอกว่า มงคลข้อตี้สี่ วันนี้เป๋นข้อตี้ห้าแล้ว ก๋านเป๋นคนตี้มีบุญอันกตาธิก๋าร หรือว่าอันกระทำไว้แต่ปางก่อนนั้น อันนี้ก็ถ้าอู้ไปแล้วมันก็เป๋นเรื่องของอดีตชาติ หรือว่าอดีตตี้ผ่านมาตี้เฮาทำไว้ อดีตตี้ผ่านมาตี้เฮาทำไว้ มานึกเถิงวันนี้ โอ้ มันก็มีความสุขใจ๋ มันเป๋นมงคล แล้วก็ปัจจุบันโล ศรัทธา ถ้าเฮาทำอดีต เฮาสั่งสมบุญมาก่อน ถ้าปัจจุบันเฮาบ่ทำ บุญมันก็จะหาย มันก็จะหมดไป ฉะนั้นเฮาก็ต้องทำต่อเนื่อง สะสมต่อเนื่องไปเรื่อยๆ บุญหมายเถิงสิ่งตี้เป๋น ทำหื้อเฮามีความสุขใจ๋ บุญโดยเหตุนะ ก็คือคุณงามความดี โดยผลก็คือความสุขอกสุขใจ๋ ความสบายใจ๋ ก๋านทำบุญไว้ในปางก่อน ก็หมายความว่าได้อบรมความดี บำเพ็ญบุญปารมี ก๋านตี้ล่วงแล้วเป๋นลำดับมา เป๋นเหตุหื้อบุคคลหันผลแห่งความดีตี้ตนได้ฮับอยู่ในปัจจุบัน ว่าจากก๋านตี้บุญเก่าตี้เฮาทำไว้ เนี่ย บ่ต้องเก่าไก๋ก็ได้ เก่าตะวานี้ก็ถือว่าเป๋นบุญเก่าตี้เฮาทำ ศรัทธา บุญในปี๋นี้ บุญในเดือนก่อน บุญในวันก่อน อะหยังก็แล้วแต่ ปี๋ก่อน ปี๋ตี้ผ่านมา นะ บุญตี้เฮาทำไว้ มันก็จะติดต๋ามส่งผลหื้อเฮามีความสุขในปัจจุบัน บุญญาปารมีนั้นมีอยู่ 10 ประก๋านตวยกั๋น ศรัทธา สิ่งตี้จะทำหื้อเกิดบุญญาปารมี เป๋นลักษณะของก๋านตี้ทำบุญไว้แต่ก๋านก่อนนั้น 10 ประก๋านก็ประกอบไปด้วยตานะปารมี ศีลปารมี เนกขัมมะปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี สัจจะปารมี อธิฏฐานะปารมี เมตตาปารมี และอุเปกขาปารมี ปารมีดังกล่าวนี้ ป้อจายและแม่ญิงเกิดมาในจาติปัจจุบัน พอฮู้ความก็ได้เริ่มบำเพ็ญบารมีกั๋นทั้งนั้น ทั้งนี้อย่างใดอย่างนึ่ง เป๋นคุณความดีอย่างอื่นด้วยความอุตสาหะมาจ๋นเถิงวันวานนี้ก็ดี ผู้ใดได้บำเพ็ญบารมีเหล่านี้ หรือว่าคุณความดีอย่างอื่นอีกมาแต่ชาติอดีต จื้อว่าเป๋นผู้มีบารมี หรือว่ามีบุญอันกระทำไว้แต่ปางก่อน ธรรมดาบุคคลย่อมปรารถนาความเจริญแก่ตนโดยกั๋นทั้งนั้น ศรัทธา แต่ความเจริญตี้บุคคลปรารถนาอยู่นั้น เป๋นตั๋วผล บุคคลจะได้ก็โดยก๋านลงทุนทำความดีอันเป๋นตั๋วเหตุหื้อได้ก่อน ถ้าเฮาต้องก๋านผลเป๋นความเจริญแก่ต๋น แต่เฮาบ่ทำบุญมาก่อน บ่สั่งสมบุญไว้ก่อน มันก็จะมาส่งผลหื้อเฮาได้อย่างใด แม่นก่อศรัทธา ถ้าเป๋นแต่เพียงปรารถนา แต่บ่ได้ลงทุนทำความดี ผลอันเป๋นกำไร คือบุญนั้นจะมาแต่ตี้ไหน เพราะฉะนั้นบุคคลผู้ปรารถนาผลคือความเจริญงอกงาม ต่อตนเอง ต่อครอบครัว จึงควรตี้จะอบรมความดี คือบุญอันเป๋นตั๋วเหตุหื้อได้ก่อน เมื่อได้อบรมบุญอันเป๋นเหตุไว้ก่อนแล้ว ผลคือความเจริญ แม้บ่ต้องก๋าน แม้บ่ปรารถนา บ่อยากได้ ก็คงจะมีมาเป๋นแน่นอน บ่ต้องมีก๋านติดสินบาทขาดสินบน น่ะ ศรัทธา ทำเพียงแต่ทำสิ่งตี้เฮาว่ามันเป๋นคุณงามความดี ตานะปารมี ศีลปารมี ภาวนาปารมี เนกขัมมะปารมี ตึงสี่ปารมีนี้ ถ้าเฮาลงทุนทำ เถิงเฮาบ่ต้องก๋านผล แต่ว่าผลมันก็จะต้องเกิดกับเฮา เหมือนกับเฮาปลูกต้นมะม่วง ศรัทธา ปลูกบ่ได้นะ บ่ต้องก๋านหื้อมันมีหน่วยมีผลหรอก แต่ว่าโดยธรรมชาติมะม่วงมันก็ต้องมีหน่วยมีผล หื้อผลแก่เฮา บุญก็เหมือนกั๋น ศรัทธา เพียงแต่เฮาทำไปโดยบ่ต้องหวังผลอะหยังหรอก มันก็จะได้ผลต๋ามตี้ มันก็จะส่งผลหื้อเฮามีความสุข เพราะเฮาทำเหตุไว้ดี แต่บางคนนั้นศรัทธาทำบุญบ่ได้ต้องก๋านเหตุ ถ้าเหตุคือทำบุญ แต่ว่าบ่ได้ต้องก๋านต๋ามตี้ตั๋วทำ บางคน โอ้ ทำบุญสักเล็กสักน้อยนี่ ปรารถนาขอเป๋นเศรษฐีเงินแสนเงินล้าน ขอหื้อผู้ข้าซื้อหวยถูกรางวัลตี้หนึ่งจิมเต๊อะน่ะ มันปรารถนาไปคนละเรื่อง พอบ่ได้ก็ไปโต้ษว่า โอ้ บุญนี่บ่มีจริงอะนะ บ่ได้จ้วยหยังเฮาเลย ทำบุญยังบ่ถูกหวยรวยแชร์ว่ะ มันคนละเรื่องเนาะ ความจริงนั้นบุญตี้เฮาสั่งสมนั้น คนตี้จะถูกหวยรวยแชร์ จะมีโจคมีลาภนั้น จริงๆ แล้วก็แต่อดีตชาติ คือต้องสั่งสมหื้อมันเหมาะสมกั๋น ปลูกต้นมะม่วงวันนี้ ปลูกต้นน้อยเดียว ต้องก๋านผลวันพรุ่งนี้ มันก็จะไปได้อะหยังเนาะ ศรัทธา หรือว่าปลูกพืชเมล็ดเล็กๆ อันอย่างเล็กๆ แล้วก็หวังผลหื้อมันอย่างใหญ่ๆ มันก็คงเป๋นไปบ่ได้ ฉะนั้นเหตุกับผลต้องเสมอกั๋น เฮาทำเหตุดี ผลมันก็ต้องดีในตี้สุด บุคคลใดได้กระทำบุญนั้น ท่านเปรียบว่าเป๋นประดุจเฮาได้ฝังขุมทรัพย์ไว้ ทั้งเป๋นขุมทรัพย์ตี้ใหญ่ตี้สุดในโลกนะ ศรัทธา เพราะเป๋นของตี้ใจ๊บ่ฮู้จักหมดนะ อย่างอื่นนี้มันยังฮู้จักหมด แต่ว่าบุญนี้ ถ้าเฮาได้ฝังไว้ คือได้ทำไว้ ในโลกนี้จะบ่มีใผมาแย่งชิงมาลักจากของเฮาไปได้ บุญนั้นก็จะเตรียมจะเติมมาเพิ่มอยู่ตี้เฮา ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นเฮาควรตี้จะมาใส่ใจ๋สนใจ๋ในก๋านทำบุญ ทำกุศล เพราะมันเป๋นมงคลต่อชีวิตของเฮานั่นเอง อาตมาภาพได้ ตลอดระยะเวลาตี้ผ่านมา ศรัทธาญาติโยม ก็ได้สั่งสมอบรมบุญกุศลโดยตั๋วเองมาโดยตลอด ก็เพราะว่าหันประโยชน์ตรงเนี้ยเนาะ หันประโยชน์ว่า โอ้ บุญกุศลนี้จะทำหื้อเฮานี้อยู่ดีมีสุข ผู้ตี้เกี่ยวข้องกับเฮา เป๋นปิตามารดา เป๋นป้อแม่ เป๋นคนอื่น เป๋นใผกระต่างต่างๆ ตังหลาย ตี้เกี่ยวข้องกับเฮา เปิ้นก็จะพลอยได้บุญไปกับเฮาตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็เช่นเดียวกั๋น อาตมาเจื้อมั่นว่าทุกท่านก็สั่งสมอบรมบุญของตั๋วเองไว้ เพราะบุญนี้จะติดต๋ามหัวตั๋วเฮาไป บ่ฮู้จักหมดจักสิ้น ทรัพย์สินอย่างอื่นยังฮู้จักหมด ศรัทธา สมบัติแม้แต่ของมหาเศรษฐีนับโดยโกฏิโดยล้าน ถ้าเจ้าของบ่ฮู้จักประหยัดใจ๊จ่ายสุรุ่ยสุร่าย บ่ฮู้จักใจ๊ในตางอันควรและบ่ควร จ๋นรายจ่ายท่วมรายได้อยู่เสมอ ก็ต้องเถิงความหมดสิ้นลงในคราวใดคราวนึ่ง ส่วนขุมทรัพย์คือบุญ ถ้าจะใจ๊จ่ายโดยประก๋านใดก็บ่ฮู้จักหมดจักเสี้ยง กลับจะเป๋นตางเพิ่มพูนหื้อเกิดความเจริญยิ่งขึ้นไปอีก เหมือนกับบุคคลหมุนเวียนหื้อเกิดก๋ำไรนะ ลงทุนไปแล้วมันหมุนเวียนหื้อได้เกิดก๋ำไรเหมือนกั๋น ขุมทรัพย์คือบุญ ต้านจัดว่าเป๋นขุมทรัพย์อันมั่นคงตี้สุดในโลก เพราะความดีตี้บุคคลใดกระทำไว้ก็เป๋นของบุคคลนั้นเสมอไป บ่มีโจรคนใดตี้สามารถจะลักหรือว่าแย่งชิงนำไปได้ ทั้งจะติดต๋ามตั๋วไปได้ในทุกตี้ทุกสถาน แม้ทรัพย์ตี้บุคคลฝากไว้ในธนาคาร อันนับว่าเป๋นหลักฐานตี้มั่นคง ก็ยังบ่มั่นคงเต้าปุพเพกตปุญญาตา เป๋นตี้ตั้งแห่งความสมบูรณ์ด้วยคุณสารสมบัติ ด้วยเหตุประก๋านฉะนี้ สมเด็จพระสัมมาสัมพุทธเจ้าจึงได้ทรงตรัสสรรเสริญว่า เป๋นสมบัติจักรพรรดิประก๋านนึ่ง ประดุจล้อรถอันพาคนขึ้นหื้อลุเถิงสถานตี้มุ่งหมายฉะนั้น เพราะเหตุตี้ก๋านได้ทำบุญไว้ในปางก่อนเป๋นต้นทุน หื้อเกิดก๋ำไร หื้อเกิดความเจริญงอกงามในปัจจุบัน พระพุทธองค์จึงตรัสว่าก๋านทำบุญไว้ในปางก่อนนั้นเป๋นอุดมมงคล ดังบทประพันธ์เป๋นบทกลอนว่า ในก๋านก่อนทำบุญเอาไว้มาก บริจาคสิ่งของต้องประสงค์ มาชาตินี้บุญช่วยจึงมั่นคง จิตจำนงอยู่ดีมีมงคล ศรัทธา อันนี้ก็คือบุญตี้เฮาสั่งสมไว้ กระทำไว้ เหมือนกับเฮาตักน้ำใส่ตุ่มเนาะ ตักน้ำใส่ตุ่มไว้ ตักน้ำใส่ตุ่มไว้ ศรัทธาญาติโยมตังหลาย วันนึ่งน้ำนั้นเถิงเวลาเฮาใจ๊นะ มันก็จะเป๋นประโยชน์ดับร้อนดับกระหายหื้อกับเฮา แต่บุญนี้มีความพิเศษอีกอย่างนึ่งก็คือสมมุติเหมือนกับตี้บอกว่าเฮาปลูกต้นไม้ไว้สักชนิดนึ่ง ปลูกไม้ผลไว้สักชนิดนึ่ง ปลูกมะโอก็ได้เนาะ มะโอนึ่งต้น สมมุติว่าเฮาทำบุญ เป๋นทาน เป๋นศีล เป๋นภาวนา แล้วก็หมั่นสั่งสมอบรม รดน้ำพรวนดินต้นไม้ของเฮา ต้นบุญของเฮานั้นตลอดเป๋นประจ๋ำประจ๋ำ ศรัทธา เมื่อบุญหื้อผล ศรัทธา เมื่อวันนึ่งมันเถิงพร้อมแล้ว บุญนั้นก็หื้อผล อย่างเฮาปลูกมะโอก็ได้หน่วยมะโอ แทนตี้จะได้ผลเดียว โอ้ มันได้เต๋มกิ่งเต๋มต้นนะ แล้วก็บ่ใจ้ได้ครั้งเดียว ได้ทุกปี๋ ได้ตลอด ได้ทุกปี๋ ได้ตลอด บุญก็เช่นเดียวกั๋น ใจ๊จ่ายบ่มีหมด ใจ๊ไปแล้วก็เติมเต๋มมาแหม ใจ๊ไปแล้วก็เติมเต๋มมาแหม เพราะบุญตี้เฮาสั่งสมไว้นั้นจะหื้อผล เหมือนกับทรัพย์สมบัติตี้ฝังไว้ บุญนี้คือสิ่งตี้ถ้าเฮาฝังไว้ในโลกหรือทำไว้ก่อนนั้น ก็จะติดต๋ามลำตวยเฮาไป หื้อเฮามีความสุขทุกวัน ทุกปี๋ ทุกเดือน ทุกเดือน ทุกปี๋ ตลอดไป จ๋นกว่าเฮาจะสิ้นชีวิต สิ้นชีวิตไปแล้ว เสียชีวิตไปแล้ว ก็มีสุคติเป๋นตี้หวัง บ่ต้องไปลำบาก ตกนรกหมกไหม้ ได้ฮับความเดือดร้อน คนทำบุญนั้น คนมีบุญแต่ก๋านก่อน ทำบุญมาก่อน ก็ส่งเสริมหื้อในจาตินี้ ปัจจุบันจาติก็หุมทำบุญ เมื่อหุมทำบุญ อนาคตต่อไปตังหน้านะ อดีตคือตะวานี้ส่งผลหื้ออนาคตปัจจุบันนี้เฮามีความสุข ในภพนี้เฮามีความสุข ในภพหน้าเฮาก็จะมีความสุขต่อไป ศรัทธาญาติโยมหมั่นสั่งสมอบรมกั๋นไว้เน่อ บุญกิริยาวัตถุ บารมีธรรมมีอยู่ 10 ประก๋านตี้จะทำหื้อเกิดบุญ ตานปารมี ศีลปารมี เนกขัมมปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี สัจจะปารมี อธิฏฐานปารมี แล้วก็เมตตาปารมี อุเปกขาปารมี สิ่งเหล่านี้ควรตี้เฮาจะสั่งสมอบรมกั๋นไว้หื้อนักหื้อมากเน่อ ศรัทธา อ่ะ วันนี้ก็ต้องขออนุญาตเวลา ช่วงนี้สัก 10 นาทีเนาะ ประกาศจื้อเสียงเรียงนามของศรัทธาญาติโยมตี้ฮ่ายฮอมมา คงจะเป๋นเฉพาะวันนี้และวันก่อนๆ ตี้ผ่านมาเนาะศรัทธา วันนี้ก็มีคนฮ่ายฮอมมาหลายท่านอยู่เหมือนกั๋น ตี้เดินทางมาตี้นี่ก็มีเนาะ แม่แก้วกันตะมาจากเสริมงามเนาะ วันนี้แม่หวิน บุญเริงนะ จากเสริมงาม แม่หวิน แม่พัด ชัยเมืองชื่น มาจากเสริมงามเนาะ มาถวายปัจจัยร่วมบุญโดยครอบครัวของแม่แก้วดี ฟูเทพเสริมงาม บ้านนาจารา ร่วมบุญ 200 เปิ้นก็ฝากหื้อท่านอาจารย์พระมหาบวรวิทย์ตวยเนาะ เดี๋ยวจะดูว่าอันจะได้เอาไปหื้อท่านอาจารย์พระมหาบวรวิทย์ โอนไปหื้อเปิ้นเอา บ่ค่อยได้ปะเปิ้น พ่อตุ้ยแม่ปั๋นฟูเทพนะ ฟูเทพนาจาราเสริมงาม แม่บูน ชัยเมืองชื่น นาจาราเสริมงาม แม่พัด ชัยเมืองชื่น นาจาราเสริมงาม อันนี้ได้นำปัจจัยมาถวายตี้นี่เนาะ ต้องขอบคุณอี่แม่เนาะ อุตส่าห์เดินทางมา มาเถิงวัดบรรพตสถิตจ๋นได้เนาะ หื้อลูกหื้อหลานมาส่ง แม่คำล่าโปธา บ้านหนองบัว ก็ฝากปัจจัยมาร่วมบุญแหมหนึ่งซอง ตะเจ๊าก็มีโยมป้อนะ ป้อมานัส แม่ฟองจันทร์ แก้วพินิจ พร้อมครอบครัว ซึ่งก็มีนางสาวธริตา หรือว่าบี แก้วพินิจเนาะ เด็กหญิงแอรี่ แก้วพินิจนะ ครอบครัวของเปิ้นทุกคนนะ ร่วมบุญกั๋นมา 500 บาท ก็เดี๋ยวอ่านหื้อจบก่อนนะโยมแม่ เดี๋ยวค่อยโทรมา นางมณีวะ อันนี้คุณครูเนาะ คุณครูแอ๊ว หรือว่าคุณครูมณีวรรณ นางสาวสุภิรักษ์ กมลครุสกุล พร้อมครอบครัว ได้มาร่วมทำบุญแหมหนึ่งซองเนาะ แม่บัวเขียว กิตติคำ อุทิศหื้อเตวดาฮักษาต๋นตั๋ว ปี้น้องจากวังหม้อ ป้อมาพุทธนู บ้านวังหม้อ ร่วมทำบุญแหมหนึ่งซอง แล้วก็ศรัทธาบ้านหนองพระเจ้าทันใจ อันนี้ปฏิทินกั๋นนี่ ปฏิทินเนาะ แต่เจ๊า โยมแม่น้อยบอกว่าเปิ้นเอาปฏิทิน เอาเก็บไว้ก่อนปฏิทิน แล้วก็แม่แก้วกันตะมา นาไผ่ เสริมงาม นาจารา แล้วก็ถวายท่านอาจารย์พระมหาบวรวิทย์ แม่หวิน นาจาระ แม่หวิน บุญเริง เดี๋ยวจะโอนไปหื้อเปิ้นเนาะ แม่พัด ชัยเมืองชื่นนะ นาจารา เดี๋ยวจะแกะซอง เพราะว่ามีเต้าใดก็จะโอนไปหื้ออาจารย์ต๋ามนั้น ก็ส่งถ่ายรูปไปหื้อเปิ้นผ่อเนาะศรัทธา แม่บัวเย็น จันทบศรี หมวดเกล้านะ แหมหนึ่งซอง ร่วมบุญสังฆทานนะ ร่วมโรงทานแหม 200 บาท ต้อง บ้าน มพ แม่เฟืองก่ะ แม่เฟือง บ่ใจ้บ้านพ่อนเนาะ แหม 200 บาทนี่ ต้องขอขอบคุณนะ ก็เดี๋ยวก่อนเนาะ เดี๋ยวอันอาตมาจะฮับโทรศัพท์ปู้นน่ะ 19 นาฬิกา 45 นาทีเนาะแม่เนาะ เดี๋ยวช่วงนี้ขออนุญาตประกาศครับ เดี๋ยวถ้าฮับสายก็จะต่อเนื่องไปเลยเนาะ ต๋อนนี้ขออนุญาตกำเนาะ เดี๋ยวจะประกาศหื้อทราบ อันนี้ทำบุญโรงทานก๋วยเตี๋ยว สาธุอนุโมทนาบุญกับพระอาจารย์ตวยเนาะ ก๋วยเตี๋ยวนี้โยมน้องบุญทิลา โยธา ร่วมบุญมา 50 กิโลเส้นเนาะ กับลูกจิ๊นแหมหลายกิโล คราวก่อนก็ 30 กิโล โยมน้องบุญทิลา โยธา บ้านหนองยาง วันพรุ่งนี้ก็จะไปบิณฑบาตหนองยางเด้อ บ้านหนองยาง บ้านศรีหมวดเกล้า แล้วก็หนองยางใก้หน้อยศรัทธา แล้วก็เมินเต้าใด เพราะว่าฮีบมาทำงาน พรุ่งนี้ยังมีงานแหมนักหลายอย่างจะต้องทำหื้อเสร็จ ร่วมทำบุญสังฆทาน 100 บาท โดยเจ้า รวมเงิน 200 บาท กราบนมัสการอาจารย์ โยมโอนเงินเป๋นค่าโรงทานก๋วยเตี๋ยว 100 สังฆทาน 100 เป๋นเงิน 200 ทำบุญโรงทานก๋วยเตี๋ยว สาธุเน่อ โยมเยาวลักษณ์นะ จากราชภัฏ ที่กะหลานแม่แก้วประกอบศีล แม่แก้วประกอบศีล พร้อมลูกหลาน 100 บาท แม่ปุ้ม สันติสุข แม่พร สิทธา พร้อมลูกหลาน 100 บาท แม่ปุ้ม สันติสุข แม่ศรีมณีวรรณ พร้อมลูกหลาน แม่ปุ้ม สันติสุข 100 บาท ป้อดาบทองหล่อ แม่นุช หาญฟ้าเลื่อน 200 บาท แม่ปุ้มหลวง แม่คำปัน บุญธรรม พร้อมลูกหลาน 200 บาท แม่ปุ้มหลวง แม่ไล บุญธรรม พร้อมลูกหลาน 200 บาท จากแม่ปุ้มหลวง ป้อปั๊ด แม่แก้ว พุทธสอน 100 บาท จากแม่ปุ้มหลวง แม่ทองสาย สิทธิวัง 100 บาท แม่ปุ้มหลวง แม่เหรียญแก้ว จอมแปง 50 บาท แม่ปุ้มหลวง แม่อุบล มาธุระ 50 บาท แม่ปุ้มหลวง น้องแก้มโอนมาเรียบร้อยแล้วเน่อ แล้วก็โยมน้องอรพิน รามบุตร อีหล้ามาจิ่มเน่อนี่ งานปอยหลวงนะ ร่วมบุญปอยหลวงบรรพตสถิต ป้อยก แม่ปั๊ด คันชัย 100 อรพิน รามบุตร 200 อีหล้าอรพินมาจิ่มเน่อ แล้วก็มีแหมก่อ คุณโยมกนกพิชชัยนา ร่วมบุญมาเป๋นเจ้าภาพสังนะ สามสัง สังละ 1,500 บาท ก็เท่ากับ 4,500 บาทเนาะ สาธุอนุโมทนาบุญคุณโยมเน่อ สาธุเจ้า แล้วก็ป้าแอ๊วส่งรูปมา ไม่มีอะไรแล้ว ศรัทธาญาติโยมก็ฮับสายเนาะ ฮับสายศรัทธาได้แล้วเนาะ อันนี้วันก่อนได้ประกาศไปแล้ว ยายเรือนคำ คำตาเทพเน่อ แม่ยายเรือนคำ คำตาเทพ ทำบุญ ร่วมบุญฉลองงานปอยหลวงวัดบรรพตมาแหม 500 บาท สาธุอนุโมทนาบุญ แล้วก็แม่พลอย ฉิมพี กับโยมอารี ศรีธิบุญธรรม ศาลาบัวบก ร่วมทำบุญวัดบรรพตสถิตมาแหม 100 บาท คนละ 100 บาทเนาะ แม่กาบแก้ว ศรีอินทร์แก้ว รับได้ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เจ้า เจ้าแม่ เปิ้นฝากมานี่แม่อ่านหื้อเปิ้นฟังเลยเนาะเจ้า เจ้าแม่ ป้อบ้าย แม่ผ่องพรรณ พรหมเพชร 100 บาท สาธุ แม่จุ่ม ฝันจักสาย 50 บาท สาธุ แม่ยา ศรียอด 50 บาท สาธุ แม่อุ้ยหนอ อินันชัย 50 บาท สาธุ ป้อขาว แม่บัวน่าน 50 บาท สาธุ เจ้า เป๋นสังน่ะ เป๋นกี่บาทเจ้าท่านอาจารย์ ขังนั้น 1,500 บาทเจ้า เจ้า ของแม่ก็ เขาก็โฮมกั๋นได้ตรงนี้ก็เอาไปเปาะปู๊นเนาะเจ้า เจ้าแม่ ถ้าก๋วยเตี๋ยวอยู่ตี้แม่นี่เด้อ เจ้า ของแม่บุญยืน 100 กับของแม่แหม 100 นะเจ้า เจ้า ได้เลย สาธุ สาธุ บอกละเน่อ สายบุญบ้านหัวฝาย สาธุนะแม่เน่อ ขอบคุณแม่กาบแก้ว ศรีอินทร์แก้ว ได้เมตตาเป๋นสะพานบุญบ้านหัวฝายหื้อเรียบร้อยแล้ว แม่บานเย็น จันทวงศ์ ปิดวิทยุก่อน เจ้า วันพูกนี้จะมาบิณฑบาตตี้หมวดเก้าก่อเจ้า เจ้า ไปสีหมวดเก้ากับหนองยาง มันไก๋หน้อย มันเจ๊าหน้อย จะได้ปิ๊กมาเยียะกั๋น เจ้า อี่แม่ฮู้ว่าจี้ เดี๋ยวแม่ก็จะเตรียมไว้ใส่บาตรเนาะ ปกติอี่แม่หอมสังฆทานนี่แม่จะเอาไปตี้วันตี้ 26 ได้ก่อ ท่าน ได้เลยแม่ จับพอดีมา 26 เนี่ยเจ้า เจ้า อี่แม่หอมสังฆทาน 200 นะเจ้า วันตี้ 26 แม่เอาไปหื้อเนาะ เจ้า โยมแม่ เจ้า จะเอาไปเองเจ้า ครับ วันพูกนี้มาบิณฑบาต พูกนี้แม่ก็จะเตรียมของใส่บาตรนะท่านเนาะ เจ้า วันพูกไปสีหมวดเก้ากับหนองยาง เจ้า สาธุ สาธุ แม่ สาธุเจ้า พูกนี้เจอกั๋นเนาะ เจ้า โยมแม่ สาธุเจ้า เจริญปอน อี่แม่ย่ามาก่อแน่ เจ้า นมัสก๋านเจ้า เจ้า จ๋ำจื้อบ่ได้มากะ แม่บัวลอยสายเดี่ยว อันแม่ชวน จันแสงทองกับพายแม่ไว้นี่ 100 เจ้า โยมแม่ เอากล่องถวายสังฆทาน เจ้าแม่ ได้เลย จะหื้อแม่มาละ 200 เนี่ยเจ้าเน่อ เจ้าแม่ แล้วก็ของแม่ทองสุขของ 200 เจ้า แล้วของแม่คำสุข คำสุขน้องแม่เนี่ย ของ 200 เลยจะไป จะเอาไปหื้อวันฮื้อน่ะท่าน เจ้า อี่แม่ วันฮื้อปะกะ แล้ววันฮื้อจะไปกั๋นสาม ไปรถกั๋นนึ่ง อ๋อ สามหมู่บ้านไปด้วยกั๋นเนาะ อ๋อ เจ้าแม่ เจ้า แล้วก็อันหมู่อี่แม่เขานี่ก็จะต๋ำน้ำพริกนึ่งผักไปเนาะ โอ้ ดีเลย แล้วก็อันหมู่บ้านหม้อ ละอ่อนบ้านหม้อเขาจะอัน เขามีป๋าบ้วงทอดก็ว่า อย่างหม้อ แล้วก็กับอันหยังก่อ กล้วยทอดไป ทอดไป โรงทานตวย เจ้าแม่ เจ้า แล้วหมู่บ้านทะลาก็จะต๋ำน้ำพริกนึ่งผักไปกั๋น อ๋อ ไปสามบ้านด้วยกั๋นนะต้าน ดู สามบ้าน เข้าท่าดีเนาะ เออ เจ้า เจ้า สามบ้านด้วยกั๋น เจ้าแม่ ถ้าเขาหารถนี่แม่กับ เขาก็ว่าเอาแม่ไปด้วยกั๋นให้เนี่ย ดีละ ดีละ เจ้า เออ อยู่ค่ำๆ นี่นะ รถไปหีบกลับได้นะ กำฮู้ละ รถสี่ล้อเฮาอู้กั๋นจะได้ หมู่เขาจะเฮาไปละไว้กะว่าจะได้ เออ เอาละไว้หั้นเลย มาอยู่วันค่ำเลย ก็นั่นน่ะ จะได้หมู่ เจ้า เจ้า แม่ ตกลงกั๋นก่อน เจ้า สาธุเจ้า ตกลงกั๋นอ่อนมันมอก่อนเนาะ เจ้าแม่ เจ้า อ่อนหารถ เจ้า เจ้า สาธุแม่ สาธุ เจริญปอนแม่บัวคลี่ทะโปร เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ พอดีเปิ้นมาฝากร่วมทำบุญนี่แม่เสาแก้ว ใจเที่ยง บ้านจ๋ำ เจ้าแม่ ร่วมทำบุญปอยหลวงวัดบรรพต 100 บาท เจ้า แม่คำ ป้อแปง แม่คำแปง หนอแก้ว บ้านจูดหลวง 100 บาท สาธุ แล้วก็นายชาญชัย นางสาวพิศรัตน์ สมศรี 100 บาท สาธุ แล้วก็แม่วะกี้ ท่าโป 100 บาท สาธุ แม่ไปวันตี้ 26 ก่อนนะ เจ้าแม่ ผักตี้ขวางเตรียมพร้อม ปลูกหนังใส่วันค่ำ นี่อะ ต้านพระครูว่าจะมาวันพูกอีกอะ ใจ้ละแม่ เออ ได้กิ๋น เปิ้นมากี่โมงลูก อาจ๋ารย์มา 3 โมงอีกอะแม่ ออกปู๊นบ่ายโมง ถ้าจะมาเถิงสัก 3 โมงอะ อันน่ะ แม่แก้วว่า เปิ้นมากิ๋นข้าวเพ่งเลย อีนั่งเลย แม่แก้วกะตวงอะ บ่ได้ แม่ยายนะ เปิ้นออก 3 โมง แต่เจ้าได้ยินเขาบอกว่าเปิ้นออกรายการ เปิ้นว่าอั้นนะแม่ เออ นักการ นักการเนี่ย เออ จะมันเตอะ อันหลวงลำปางก็เถิงกิ๋นเนี่ย น้องหลงรักเถิงสั่งไว้แล้ว เจ้า 300 ตี้ว่ากี่ขวาง อ๋อ จึงแม่ว่าเสียว เจ้า แม่ถนอม เออ เจ้า ไข่ตุ๋ย หลานสาวเอาไข่มาฝาก ร่วมทำบุญทำแพงนึ่ง อ๋อ เจ้าแม่ เจ้า เจ้า สาธุ สาธุ ขอบคุณเจ้าแม่ สาธุ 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 สาธุเจ้า เออ แม่ลุนเตยาหาดปูได้มาแล้ว เจ้า ไหว้สาเจ้าพระอาจ๋ารย์เจ้า เจ้าแม่ อัน แม่เอาอัน น้องแสงเดือนโอนไปหื้อ เถิงแล้วก่าเจ้า เออ เถิงแล้วแม่ เถิงละ เถิงละ หันละแม่ เจ้า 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 ขอบคุณเจ้า โยมแม่ เจ้า เจ้า เจริญพรแม่บุญยง เจ้า พระอาจ๋ารย์เจ้า เจ้า เจ้าแม่ ทำบุญเน่อ แม่ยายจันทร์คำ เปิ้นทำบุญฮอมตี้กั๋นตี้นั่น 100 แล้วเปิ้นทำบุญวันเกิดแหม เป๋น 160 เจ้า แม่จันทร์คำทำบุญปี๋เกิด เจ้า ปี๋มะลง เจ้า แม่จันทร์คำนะ แม่จันทร์คำ ภูคำนะ เจ้าแม่ แล้วน้องเจ้าแหม แม่บุญยงทำบุญวันเกิด แล้วก็ปี๋ชวด แม่บุญยงนามสกุลหยัง คำเป๊กเครือ คำเป๊กเครือเจ้า คำเป๊กเครือ เจ้า ทำบุญ ปี๋ชวดเนาะ วันเกิด ปี๋ชวดเจ้า อันนี้ทำบุญนั่น ทำวันเกิดเนาะ เจ้า เจ้า แล้วแม่จันทร์สม เจ้า แม่จันทร์สม กาวิชัยแหม 100 ทำบุญหน่อยไปตังหน้า อ๋อ เจ้า กาวิชัย ไปตังหน้า เจ้า สาธุ เออ หื้อลูกหลานบ่าวโอนตะกี้ละเจ้า อ๋อ สาธุเจ้าแม่ เจ้า เจ้า ขอบคุณ ทำบุญเนาะ เน่อเจ้าแม่ เจ้า ขอบคุณเจ้า เจ้า ขอบคุณ พระอาจ๋ารย์ เออ วันนี้ก็มีศรัทธาญาติโยมมาจ้วยงานหลายคนหลายท่านเนาะ ป้อบุญทา ธีรโพ แม่บัวเย็น จันทบ แม่บานเย็น แม่น้อย แม่คำน้อย บ้านศรีหมวดเก๊าเนาะ แล้วก็โยมป้าแก้ว น้องติ๊ก ป้าแม่ แม่บัวไขนะ ก็มาจ้วยงานปอค่ำละนะ กับตะกี้นี้ แล้วก็โยมแม่หอม แม่สาลี่นะ บ้านสันติภาพ ชุมชนสันติภาพ มากั๋นหลายท่านหลายคน แล้วก็โยมป้อ โยมป้อนี้มาจากพะเยาเนาะ ป้อเนตร ธรรมขันธ์ ก็มาอยู่สแตนด์บายจ้วยเหลืองาน น้องบุญธิลา โยธา ก็ เออ น้องอัน พนิตา เจริญปอน กดเป๋น 10 รอบแล้วนะนี่ ฮะ กด 10 รอบ กดเป๋น 10 รอบแล้วอะ ตันเปิ้นน่ะ เออ เจ้าแม่ เออ อันเจ้าจองปฏิทินห้าใบเด้อ แม่คำมี เจ้า เจ้า ได้ แม่คำมี ได้ เปิ้นจะไปวันตี้ 26 เนี่ย ได้เลย เจ้า เจ้าแม่ เจ้า ตันเปิ้นสักเตื้อ เออ อ่ะ ตันละ ตันละ ห้ามจม เจ้า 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 บุญฮักษาเจ้า เจ้า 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 เออ แม่บุญเกียรติ เจริญปอนแม่อ้อย กราบนมัสการเจ้า จะไปลืมปฏิทินแม่เน่อ 10 ใบนะ ลืมไปแล้วเจ้า ห้ามลืมเด็ดขาด ทวงมันลืมเลย ใผทวงมันลืมเลย ถ้าลืมจะบ่ได้ไปนะ อันลืมก็ได้ สาธุเน่อ ขอบคุณเอแม่ เจ้า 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 มีปฏิทินกำมาเนาะ เอา 10 ใบ ฮะ เอา 10 เอาสัก 10 แผ่นนะ 10 เออ เจ้า เจ้า 10 ชุด เจ้า 10 ชุด จ้า แล้วเงินนั้นทำบุญก็จะเอาไปวันนั้นตวยอีกอะ เจ้า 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 สาธุเน่อ เจ้า แม่ สาธุ สาธุ เป๋นก๋ำลังใจ๋ แม่ศรี เจ้า แม่ศรีนวล ยอดคำปาน เจริญปอน เจ้า ไหว้สาเจ้า เจ้าแม่ เจ้า วันนี้บ่ได้ยักก๋านแล้วก้า โต้ อิดวันค่ำก่ำลังยั้ง แล้วก็มาจัดรายก๋านนี่แหละ เออ ตะคืนบ่จัดสักกำจ้ะ ฮะ ตะคืนวันหยังอะ ฮะ ตะคืนวันจันทร์ ฮะ เอ๊ะ มันจัดว่ะ เออ บ่ฮู้ แลงตะคืนน่ะ เออ แลงจัดก่า เวลานี้จัดอยู่ลูก เออ อันแม่ก็ทำได้ฟังนะ แหมลายละน่ะ แม่ฟังหลวงปู่อยู่นะ หลวงปู่ดอยอะ หลวงปู่ดอยมาลู่เข้าอย่างใด เออ เฮาจัดแค่อัน เฮาจัดวันอังคาร 2 ทุ่มเถิง 4 ทุ่มอะ เออ แต่ว่าวันจันทร์เนาะ ใช่ แม่ฟังหลวงปู่ดอยอยู่เหรอ เออ วันจันทร์กับหลวงปู่น่ะก็ถูกต้องแล้วลูก เออ สาธุ เออ วันจันทร์ สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า ขอบคุณไหว้สาท่านพระอาจารย์เจ้า ฟังอยู่ลำไพร ลำไพรเนาะ ร่วมบุญ 300 บาท โอนไปแล้วเจ้า สาธุเน่อ โอนมาแล้ว แล้วก็ แม่ลาวัลย์ แม่ครูมาแอ่วเน่อ แม่ครูลาวัลย์ สาธุเจ้า แม่ย่าเล็ก ปาวลี อินสุวรรณ แม่บุญศรี ทรงศรีสกุล นี่ฝากฮอมมาแล้ว แม่บัวขี้ ทะโป ไหว้สาพระอาจารย์ โยมแม่บัวขี้ รับชมอยู่เจ้า แม่บุญยวง ถาวร สาธุนะแม่ 6914 เจริญพร ไหว้สาเจ้า แม่จืด เมืองท่าตาลเจ้า เจ้าแม่ อันหยังก็ สมทบตานก๋วยเตี๋ยวโฮงทานเจ้า 200 บาท ก๋วยเตี๋ยว ก๋วยเตี๋ยว นี่แม่นั้น โอนให้เจ้าเนาะ เจ้าแม่ 200 บาท สาธุนะแม่นะ เจ้า เจ้า อนุโมทนาบุญ แม่ชื่น กันทะตัน พร้อมครอบครัว ร่วมบุญก๋วยเตี๋ยวอีก 200 บาท วันนี้ค่ำๆ นี้มีแม่คำ เชื้อเมืองพานเนาะ ได้มาแอ่วหาตวยเน่อ ขอบคุณโยมแม่คำ เชื้อเมืองพาน เจริญปอนแม่ยายพร เจ้า จะคือว่าเป๋นเทปไปเหรอ โดนหลอกอะ โดนหลอก ไปงานศพโยมแม่ ใช่ ใช่ โทรอะ เออ เป๋นว่าเทป โดนหลอกเสียแล้ว เออ ฟังตุ๊ลุงดอยเนี่ยล่ะ เออ ฟังตุ๊ลุงดอยต่อเลยเนาะ เจ้า สาธุเน่อ ยายพร ขอบคุณยายพรเน่อ เจ้า นมัสการเจ้า เออ ขอบคุณหลายๆ แม่บุญนัก วุฒิเดช จะมาก่อนี่ เจ้า สาธุเน่อ ไหว้เคราะห์ต๋ามมาได้ 2 วันอยู่เจ้า โอ้ มาบ่ได้ บ่หื้อมาเตื้อ โอ้ ว่าบ่ได้ทำบุญตวยนะ สาธุ โอ้ เป๋นหยัง เป๋นหยัง เออ ดูแลสุขภาพ อนุโมทนาบุญก็ได้บุญแล้ว อนุโมทนา เน่อ ขอ เจ้า เจ้า ได้บุญกุศลตวยเน่อ เจ้า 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 เออ ถ้าบ่จะอี้กั๋นยังจะได้ทำบุญตวยเนาะ เจ้าแม่ เจ้า ก้มหยังก็บ่ได้เตื้อ พับสากะแกนอยู่ พระอาจารย์ เจ้าแม่ เล่าจะใดกั๋น ขอปฏิทินส่งมาหื้อกิ๋นเน่อ จะป่อยโอนสตางค์หื้อดอน ขออันนั้นหื้อเอา เจ้า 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 สาธุ สาธุเจ้า สาธุเจ้า ไหว้สาเจ้า อ่ะ ศรัทธาญาติโยม หลายท่านหลายคนเนาะ ถ้า โอ้ อี่ป้ออี่แม่มาละ อี่แม่มาก่อนี่ ป้อยหลวง เจ้า พระอาจ๋ารย์เจ้า มาก่อ มาได้ก่อ ไปกาปฏิทินไว้หื้อกิ๋นเน่อ ไว้หื้อแน่นอนเนาะ เอ้ย เอาข้าวแคบไปแลกเอา ดี ดี เอาข้าวแคบมาลงทานแหละ เอาไปลงทานไปหื้อพระอาจ๋ารย์ก่อเจ้า อ๋อ อ๋อ นึกว่ามาลงทานตวย มันนั่นได้เนี่ย มันคนเดียวงานตังบ้านเสร็จกั๋นนะ อ๋อ มันเข้ากรรมกั๋น อ๋อ เจ้า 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 บ้านหอดโต้ง บ้านใก้นี่เปิ้นเข้ากรรม อ๋อ เจ้า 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 อ่ะ ดีละเนาะ ปะกั๋นเนาะ เจ้า เจ้า สาธุ อยู่ห้อง สาธุ อยู่ห้องศาลาก็อยู่หนอ ถ้าไปนะ ฮะ อยู่ศาลาก็ว่าอยู่ตังใดผู้นี้ เออ ถ้าไป อยู่นี่ ก็แม่ลงมาลุ่มแพะ มาหาเฮาแพะ เจ้า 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 สาธุเจ้า เจ้า สาธุเจ้า เจริญปอนแม่สุขคำปะแล้ว อันนั้นหอมตานป้อยหลวงนั่น แม่ก็น้องก้อย 200 เน่อ เจ้า แม่ได้เลย แล้วก็ถ้าวันพุธก่อนแม่จะไป อัน แม่จะเอาอันห่อข้าวไปกับข้าวน้ำห้าแพ็ค ห่อข้าวตวย เจ้า วันนี้เถียมมาจ้วยงาน เออ แม่ เถียมกับอันแฟนเปิ้นมาแม่ เจ้า น่ะ มันไปปู๊นมาน่ะ อันเอาเลี้ยงอิด ลูกปู๊นมาเนาะ แล้วก็จะเอาปู๊นไปตี้ธรรมะไปแหม โอ้ย ไป ไปก็ได้ยินน้องเถียมโทรไปบอกเปิ้นกลับนะ ว่าไอ้เลี้ยงก็ย้อนไปธรรมะ หมู่ธรรมะเปิ้นก็มาฮ้องแหม ไอ้เลี้ยงก็ค้างหื้อค้างหาอยู่นี่นะ เออ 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 แม่ก็ฮู้ว่าไปปู๊นเนาะ แม่ก็เลยว่า เออ อันก็อยู่คือมันอย่า เออ แต่วันพูกก็ไป ปจร แหม วันฮือก็ไป วันพุธแหมนี่นะ อ๋อ เจ้า เออ คืนนี้ก็ถ้าไปเสียธรรมะหยุดเสียก่อน ใช่ ถ้ามันไป ใช่ อะ ไอ้ดูมันเนี่ย เออ ยินดูแต่กะ เออ เป๋นวันบรรยากาศปู๊นแหละ โอ้ ข้าราชการดีขนาดสามีเปิ้นน่ะ เจ้า เจ้า เนี่ย ก๋านเก่งแต๊นะ โอ้ เก่ง เก่ง เนี่ยนึ่ง เนี่ยนึ่ง ตึงวันนี้ก็เปิ่งมันคนเดียวนั่นกะ โอ้ อันนั้น เจ้า ยัง ไปแบกข้าวมา ไปเอา ไปยกหยังก็ป่วยน้อย เออ หยังก็ป่วยน้อย อ๋อ ว่าไงแม่นะ เจ้า เจ้า นะ เจ้า เจ้า ขอบคุณนะแม่นะ เจ้า เจ้า สาธุเจ้า โยมแม่ โยมแม่ โยมแม่สุขคำปะแล้วนะ แม่ย่าเล็กปาวลี ตาปิงนะ ห้ามหนีไปไหนนะ แม่ย่าเล็กปาวลี ถ้ามานี่มีเลี้ยง แล้วก็ศรัทธาญาติโยมปี้น้องจากบ้านนากวางนาฟานเน่อ บ่เอิ้นไปหาเลยช่วงนี้นะ นากวางนาฟาน ปี้น้องจากบ้านดอนไฟ แม่ย่าดับปิงเอาเฮ้ย แม่ย่าศรีวรรณน่ะ ล่างลักมากาเนาะ ป้อหนานแก้วมูลเน่อ ป้อหนานแก้วมูล ตาจันทร์วงศ์ บ้านนากวาง จะปาศรัทธามาหรือไม่ก็ยังไม่รู้นะ แต่แม่แก้วนี่มาแน่ แม่แก้วนี่มาแน่ โทรไปสั่งแห้งละเนาะ แม่ย่าตุ้มบา แสนอินคำ สงสัยบ่ได้ไปหาย่าเน่อย่า ถ้าอย่างใดหื้อละอ่อนโอนมาก่อนเต๊อะ ย่าบอกมาเอาคนเดียวนะ อี่หล่า เออ บ่ได้ไปหาย่าแล้ว เพราะวันพูกนี้ก็คงจะดาวันค่ำอะศรัทธา งานอาตมายังค้างหลายอย่าง วันนี้ก็เสร็จไปเยอะแล้วเนาะ แต่วันพูกนี้ก็ยังมีงานเต็มหน้าเต็มต๋าอยู่อีกเต๊อะเนาะ ตี้จะต้องจัดก๋านดำเนินก๋าน ศรัทธา เวลาหมด หมดเวลาแล้วนะ ลายแหม โอ้ แม่รอง แม่รองกันอุบว่าอย่างใดเอ่ย ก็แม่ก็ว่า คิดว่าจะไป อย่างลังมีรถไปกะ เออ มากะ มากะ อี่หล่า น้องลักกะ ถามไปไหนกะ ช่วงนี้ไปไหนบ่ได้ละกะมัน จะไปตวยน้องลักเนาะ อ๋อ ล่ะ มาได้อยู่ล่ะ มีคนจ้วยผ่ออยู่กะ คนอยู่อะ ไปนะ อ๋อ มีคนจ้วยผ่ออัน เจ้า นั่น ป้าเปิ้นอยู่ เออ อันหน้าผู้นั้น ดีอะ บ่ดีนี่นะ อ๋อ ดีละล่ะ เออ เออ ดีกะ เจ้า ดีอะ แล้วก็ โอ้ แท็กไปไหนได้อะ บ่ดีนี่นะ โอ้ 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 ถ้าเปิ้นจ้วยเหลือตั๋วเองได้ก็โอเคละ แม่นเนาะ ใช่ จ้วยเหลือตั๋วได้อะ บ่ดีนี่นะ โอ้ ดีละ พ่อ ดีละ แล้วนี่แม่ก็แยวอยู่หั้นเนาะ แล้วก็หันเปิ้นว่าก็บอกเหมือนกั๋น แล้วจะไปขึ้นไปหั้นขึ้นนี่ จะไปขึ้นนะ ห้ามนะ อ๋อ ว่านะ อ๋อ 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 เจ้า อู้กับเปิ้นเนี่ยนะ เปิ้นก็จะดี เปิ้นอู้อ้อมๆ อะ อ้าว ลงน้ำลงมาด้วย สาธุ เจ้าแม่ เจ้า ปะกั๋นเนาะ เวลาหมดพอดีโยมแม่เน่อ ออกรายก๋านก่อน สาธุเจ้า ศรัทธาญาติโยมทุกท่านทุกคนเน่อ บุญรักษาอยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง